މިއީ ހަމައެކަނި އަލް މުޖާދަލާ ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. ހަމަކަށަވަރުން އެ ކަނބުލޭގެ ފިރިމީހާއާ މެދު ކަލޭގެފާނާ ޖަދަލުކޮށް، އަދި ﷲ ގެ ޙަޟްރަތަށް ޝަކުވާ ދަންނަވާ ކަނބުލޭގެ ބަސް ﷲ އައްސަވާ ވޮޑިގެންފިޔޭ. އަދި ތިޔަ ދެފަރާތުގެ ވާހަކަތައް ﷲ އައްސަވާ ވޮޑިގަންނަވަތެ. ހަމަކަށަވަރުން ﷲ އީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. ތިޔަބައިމީހުންކުރެ އަނބިންނަށް ޡިހާރު ކުރާ މީހުން ދަންނާށި. އެކަނބަލުންނަކީ ތިޔަބައިމީހުންގެ މައިންނެއް ނޫނޭ. އެއުރެން ވިހޭ ކަނބަލުން މެނުވީ އެއުރެންގެ މައިން ކަމުގާ ނުވޭ. އަދި ހަމަކަށަވަރުން އެއުރެން އެބުނަނީ މުންކިރު ބަހެކޭ. އަދި ދޮގެކޭ. އަދި ހަމަކަށަވަރުން ﷲ އީ ގިނަ ގިނައިން ޢަފޫ ކުރައްވާ، ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. އަދި އެއުރެންގެ އަނބިންނަށް ޡިހާރުކޮށް، ދެން އެއުރެން ބުނި ބަސް އަނބުރާ ގެނައުމަށް އެދޭ މީހުން، އެކަނބަލުން ގާ ބީހުމުގެ ކުރީގަ، އެބަހީ އެއްދާން ކުރުމުގެ ކުރީގަ، އަޅަކު މިނިވަން ކުރާ ހުށިކަމެއް. އެއީ ތިޔަބައިމީހުންނަށް އެކަމަށް ނަޞޭޙަތްދެއްވާ ގޮތެއް. އަދި ﷲ އީ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ފަހެ އަޅަކު މިނިވަންކުރަން ނުލިބުނު މީހާ، އެ ދެމަފިރިން އެއްދާން ކުރުމުގެ ކުރީގަ ވިދިވިދިގެން 2 މަސް ދުވަހު ރޯދަ ހިފާ ހުށިކަމެއް. ފަހެ ރޯދަ ހިފުމަށް ނުކުޅެދިއްޖެ މީހާ 60 މިސްކީނުންނަށް ކާންދޭ ހުށިކަމެއް. އެއީ ތިޔަބައިމީހުން ﷲ އާއި އެކަލާނގެ ރަސޫލާއަށް އީމާންވުމަށްޓަކައި. އަދި އެއީ ﷲ ކަނޑައަޅުއްވާފާވާ އިންތަކެއް. އަދި ކާފިރުންނަށް ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. ހަމަކަށަވަރުން ﷲ އާއި އެކަލާނގެ ރަސޫލާއަށް ދެކޮޅުވެރިވާ މީހުން ދަންނާށޭ. އެއުރެންގެ ކުރިން އުޅުނު އެފަދަ މީހުން ނިކަމެތި ކޮށްލެއްވި ފަދައިން އެއުރެން ނިކަމެތި ކޮށްލައްވާ ހުއްޓޭ. އަދި ހަމަކަށަވަރުން ބަޔާން ވެގެންވާ އާޔަތްތައް ތިމަން ރަސްކަލާނގެ ބާވާލެއްވީމޭ. އަދި ކާފިރުންނަށް ހުރީ އިހާނާތްތެރިކަން ދެނިވި ޢަޒާބެއް. އެއީ ﷲ އެއުރެން އެންމެން މަޙްޝަރަށް ފޮނުއްވާ ދުވަހެއް. ފަހެ އެއުރެން ކޮށްއުޅުނު ޢަމަލުތަކުގެ ވާހަކައިން އެކަލާނގެ އެއުރެންނަށް ޚަބަރު އަންގަވާނެތެ. ﷲ އެކަންތައްތައް ހިމަނުއްވާ ލިޔުއްވި، އަދި އެއުރެން އެކަންތައްތައް ހަނދާން ނައްތާލުއްވި. އަދި ﷲ އީ ކޮންމެ ކަމެއްގެ މައްޗަށް ހެކިވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އުޑުތަކާއި ބިމުގާ ވާހާ ތަކެއްޗާއި ވާހާ ކަމެއް ﷲ ދެނެވޮޑިގެންވާކަން ކަލޭގެފާނު ދެނެވަޑައި ނުގަންނަވަމުތޯއެ؟ ތިންމީހަކު ސިއްރު ސައްލާއެއް ކުރާ ހިނދު، އެއުރެންގެ ހަތަރުވަނަޔަށް އެކަލާނގެ ވޮޑިގެން ނުވާ އެއްވެސް ސައްލާއެއް ނުވޭ. އަދި ފަސްމީހަކު ސައްލާ ކުރާ ހިނދު، ހަވަނަޔަށް އެކަލާނގެ ވޮޑިގެން ނުވާ އެއްވެސް ސައްލާއެއް ނުވޭ. އަދި އެއަށްވުރެ މަދު ނުވަތަ ގިނަ ޢަދަދަކަށް ކޮންމެ ތަނެއްގާ އެއުރެން ވިޔަސް، އެއުރެންނާއެކު ﷲ ވޮޑިގެން ނުވާ ތަނެއް ނުވޭ. ދެން އެއުރެން ކޮށްއުޅުނު ޢަމަލުތަކުގެ ވާހަކައިން ޤިޔާމަތް ދުވަހުން އެއުރެންނަށް އެކަލާނގެ ޚަބަރު އަންގަވާނެތެ. ހަމަކަށަވަރުން ﷲ އީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ސިއްރު ސައްލާކޮށް އުޅުން އެއުރެންނަށް ނަހީ ކުރައްވާފާވާ މީހުން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއެ؟ ދެން އެއުރެންނަށް ނަހީ ކުރެއްވި ކަންތައް ކުރުމަށް އެއުރެން އެނބުރި އާދޭ. އަދި ފާފަވެރިކަމާއި، ޢަދާވާތްތެރިކަމާއި، ރަސޫލާޔަށް ނުކިޔަމަންތެރިވުމަށް އެއުރެން ސިއްރު ސައްލާކުރެތެ. އަދި އެއުރެން ކަލޭގެފާނުގެ އަރިހަށް އަންނަ ހިނދު، ކަލޭގެފާނަށް ﷲ ސަލާމް ވަޙީ ނުކުރައްވާ ބަހަކުން އެއުރެން ކަލޭގެފާނަށް ސަލާމް ދަންނަވަތެ. އަދި އެއުރެންގެ އަމިއްލަ ނަފްސުތަކަށް އެއުރެން ބުނެތެ، ތިމަންމެން މިކިޔާ އެއްޗަކަށްޓަކާ ﷲ ތިމަންމެންނަށް ޢަޒާބު ނުދެއްވަނީ ކީއްވެގެން ހެއްޔޭ؟ ނަރަކަ އެއުރެންނަށް ފުދޭ، އެތަނަށް އެއުރެން ވަންނާނެތެ. ފަހެ އެއީ ހާދަހާ ނުބައިވެގެންވާ ނިމިދިއުމެކޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ސައްލާއެއް ކުރާ ހިނދު، ފަހެ ފާފަވެރިކަމާއި، ޢަދާވާތްތެރިކަމާއި، ރަސޫލާޔަށް ނުކިޔަމަންތެރިވުމަށް ތިޔަބައިމީހުން ސައްލާ ނުކުރާ ހުށިކަމެއް. އަދި ހެޔޮކަންތައް ކުރުމާއި، ތަޤްވާވެރިވުމަށް ތިޔަބައިމީހުން ސައްލާ ކުރާށި. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. ތިޔަބައިމީހުން މަޙްޝަރު ކުރައްވާ ހުށީ ހަމަ އެކަލާނގެ ޙަޟްރަތަށޭ. އީމާންވި މީހުންނަށް ހިތާމަ ދިނުމަށްޓަކާ ސިއްރު ސައްލާކޮށް އުޅުމަކީ ޝައިޠާނާގެ ކިބައިން ވާ ކަމެއްކަން ކަށަވަރޭ. އަދި ﷲގެ އިޒްނަފުޅާލާގެން މެނުވީ، އެ ޝައިޠާނާއަކަށް އެއްވެސް ކަމަކުން އެއުރެންނަކަށް ގެއްލުމެއް ނުދެވޭނެތެ. ފަހެ މުއުމިންތަކުން ހަމައެކަނި ﷲއަށް ވަކީލް ކުރާހުށިކަމޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! މަޖްލިސްތަކުގާ ތަންދިނުމަށް ތިޔަބައިމީހުންނަށް ބުނެވިއްޖެނަމަ، ފަހެ ތިޔަބައިމީހުން ތަންދޭހުށިކަމޭ. އޭރުން ﷲ ތިޔަބައިމީހުންނަށް ތަނަވަސްކަން ދެއްވާނެތެ. އަދި ތިޔަބައިމީހުންގެ ގާތުގާ ތެދުވާށޭ ބުނެވިއްޖެނަމަ، ފަހެ ތިޔަބައިމީހުން މަޖްލިސުން ތެދުވާހުށިކަމޭ. ތިޔަބައިމީހުންގެ ތެރެއިން އީމާންވި މީހުންނާއި، ޢިލްމު ލިބިގެންވާ މީހުން ﷲ ދަރަޖަތަކަކަށް އުފުއްލަވާނެތެ. ﷲއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ރަސޫލާއަށް މުނާޖާތް ދަންނަވާނަމަ، އެބަހީ އެކަލޭގެފާނު އަރިހުގާ ވާހަކައެއް ދަންނަވާނަމަ، ފަހެ ތިޔަބައިމީހުން މުނާޖާ ދެންނެވުމުގެ ކުރީގަ ފަޤީރުންނަށް ޞަދަޤާތެއް ދޭހުށިކަމޭ. އެގޮތް ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑޭ، އަދި ޠާހިރުކަން ބޮޑުމޭ. ފަހެ ތިޔަބައިމީހުންނަށް ޞަދަޤާތެއް ކުރާނޭ އެއްޗެއް ނުލިބުނު ނަމަ، އެކަން ﷲ ތިޔަބައިމީހުންނަށް ޢަފޫ ކުރައްވައިފި. ފަހެ ހަމަކަށަވަރުން ﷲއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުން ރަސޫލާއަށް މުނާޖާތެއް ދެންނެވުމުގެ ކުރިން ޞަދަޤާތެއް ކުރިމަތިކުރުމަށް ތިޔަބައިމީހުން ބިރުގަތީ ހެއްޔޭ؟ ފަހެ ތިޔަބައިމީހުންނަށް އެކަންތައް ނުކުރެވުނު ހިނދު، އަދި ﷲ ތިޔަބައިމީހުންގެ މައްޗަށް ތައުބާ ލައްވައިފި ހިނދު، ފަހެ ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، އަދި ޒަކާތް ދޭށޭ، އަދި ﷲއާއި އެކަލާނގެ ރަސޫލާއަށް ތިޔަބައިމީހުން ކިޔަމަންވާށޭ. ﷲއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ﷲ އެއުރެންގެ މައްޗަށް ކޯފާ ލައްވާފާވާ ބަޔަކު އެކުވެރި ރަޙްމަތްތެރިން ކަމުގާ ހެދި މީހުންނަށް ކަލޭގެފާނު ނުބައްލަވަމުތޯއޭ؟ އެއީ ތިޔަބައިމީހުންގެ ތެރެއިންވާ ބައެއް ނޫނޭ، އަދި އެއުރެންގެ ތެރެއިން ވެސް ހިމެނޭ ބައެއް ނޫނޭ. އަދި އެއުރެން ދެނެ ދެނެ ތިބެ ދޮގުގެ މައްޗަށް ހުވާކުރެތެ. ﷲ އެއުރެންނަށް ޓަކާ ގަދަވެގެންވާ ޢަޒާބެއް ތައްޔާރު ކުރެއްވި. ހަމަކަށަވަރުން އެއުރެން ކޮށްއުޅުނު ކަންތަކުގެ ނުބައިކަމާއޭ. އެއުރެންގެ ހުވާތަކަކީ އައްޑަނަތަކެއް ކަމުގާ އެއުރެން ހެދޫއޭ. ފަހެ އެއުރެން ﷲގެ މަގުން މީސްތަކުން އެއްކިބާ ކުރޫއޭ. ފަހެ އެއުރެންނަށް އިހާނާތްތެރިކަން ދެނިވި ޢަޒާބު ހުއްޓޭ. އެއުރެންގެ މުދަލެއްވެސް އަދި އެއުރެންގެ ދަރިންނެއްވެސް ﷲގެ ޙަޟްރަތުން އެއްވެސް ކަމެއް އެއުރެންނަކަށް ފުއްދައެއް ނުދޭނެތެ. އެއުރެންނީ ނަރަކައިގެ އަހުލުވެރިންނޭ. އެއުރެން އެތާނގާ އަބަދަށް ދެމިތިބޭނެތެ. ﷲ އެއުރެން އެންމެން މަޙްޝަރަށް ފޮނުއްވާ ދުވަހު، އެއުރެން ތިޔަބައިމީހުންގެ ގާތުގަ މިއަދު ހުވާކޮށް އުޅޭ ފަދައިން، އެކަލާނގެ ޙަޟްރަތުގާވެސް އެއުރެން ހުވާ ކުރާނެތެ. އަދި ފައިދާ ކުރާނޭ އެއްޗެއްގެ މަތީގަ އެއުރެން ވާކަމަށް އެއުރެން ހީކުރެތެ. ދަންނާށި، ހަމަކަށަވަރުން އެއުރެންނީ ހަމަ ދޮގުވެރިންނޭ. ޝައިޠާނާ ވަނީ އެއުރެންގެ މައްޗަށް ވެރިވެގެންފައި. ފަހެ އެ ޝައިޠާނާ އެއުރެން ﷲ ހަނދުމަކުރުން ހަނދާން ނެތިކުރުވި. އެއުރެންނީ ޝައިޠާނާގެ ޖަމާޢަތުގެ މީހުންނޭ. ދަންނާށި، ހަމަކަށަވަރުން ޝައިޠާނާގެ ޖަމާޢަތުގެ މީހުންނީ ހަމަ ގެއްލެނިވެގެންވާ މީހުންނޭ. ހަމަކަށަވަރުން ﷲއާއި އެކަލާނގެ ރަސޫލާއަށް ދެކޮޅުވެރިވާ މީހުން ދަންނާށި، އެއުރެން ވަނީ އެންމެ ދެރަ ނިކަމެތި މީހުންގެ ތެރޭގައި. ﷲ ކަނޑައަޅުއްވާ ލިޔުއްވާފާވޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެއާއި ތިމަން ރަސްކަލާނގެ ރަސޫލުން އެއުރެންގެ މައްޗަށް ގަދަވެގަންނަ ހުށީމުއޭ. ހަމަކަށަވަރުން ﷲއީ ބާރުވެރިވަންތަ، ޢަޒީޒުވަންތަ ރަސްކަލާނގެ. ﷲއަށާއި އާޚިރަތް ދުވަހަށް އީމާންވާ މީހުންނީ، ﷲއާއި އެކަލާނގެ ރަސޫލާއަށް ދެކޮޅުވެރިވާ މީހުންނަށް ލޯބިކުރާ ބަޔަކު ކަމުގާ ވާތީ ތިބާ ނުދެކޭނޫއޭ. އެއުރެންނީ އެއުރެންގެ މައިން ބަފައިން ކަމުގާ ވިޔަސް، ނުވަތަ ދަރިން ކަމުގާ، ނުވަތަ އަޚުން ކަމުގާ، ނުވަތަ ގާތްތިމާގެ މީހުން ކަމުގާ ވިޔަސްމެ. އެއުރެންނީ އެއުރެންގެ ހިތްތަކުގަ އެކަލާނގެ އީމާންކަން ލިޔުއްވި މީހުންނޭ. އަދި އެކަލާނގެ ޙަޟްރަތުން ލިބިފާވާ ރޫޙަކުން އެއުރެންނަށް ގަދަކަން ދެއްވި މީހުންނޭ. އަދި އެތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަހިނގާ ހުންނަ ސުވަރުގެ ތަކަކަށް އެކަލާނގެ އެއުރެން ވައްދަވާނެތެ. އެތާނގާ އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި. ﷲ އެއުރެންނަށް ރުއްސަވާ ވޮޑިގެންވި. އަދި އެއުރެން އެކަލާނގެއާ މެދު ރުހިގެންވޭ. އެއުރެންނީ ﷲގެ ޖަމާޢަތެއް. ދަންނާށޭ، ހަމަކަށަވަރުން ﷲގެ ޖަމާޢަތުގެ މީހުންނީ ހަމަ ދިންނަވާނޭ މީހުންނޭ.